রাষ্ট্র নির্মাণের অন্যতম রূপকার হলেন শিক্ষক, আর গুণগত শিক্ষার প্রসারে প্রয়োজন গুণগত শিক্ষকের, বলেছেন রাজ্যপাল ইন্দ্রসেনা রেড্ডি নাল্লু। রাজধানী প্রজ্ঞা ভবনে এনসিইআরটি এবং আইএসসি আয়োজিত শিক্ষকদের পেশাগত মানোন্নয়ন শীর্ষক কর্মশালায় উদ্বোধন করে একথা বলেন তিনি। নয়া জাতীয় শিক্ষানীতি 2020 প্রবর্তনের পর উচ্চশিক্ষার প্রসারে রাজ্যে যে প্রভূত উন্নতি হয়েছে তার বিস্তৃত তথ্য তুলে ধরেন রাজ্যপাল। রাজ্যভিত্তিক এই কর্মশালার সাফল্য কামনা করে শুভেচ্ছা বার্তা পাঠান কেন্দ্রীয় শিক্ষামন্ত্রী ধর্মেন্দ্র প্রধান, কেন্দ্রীয় উচ্চশিক্ষা প্রতিমন্ত্রী জয়ন্ত চৌধুরী সহ অন্যরা। কর্মশালায় অন্যদের মধ্যে উপস্থিত ছিলেন এনসিটির একাডেমিক অ্যাডভাইজার ডিকে চতুর্বেদী, এনসিইআরটির অধিকর্তা এলডা আলম, উচ্চশিক্ষা অধিকর্তা অনিমেষ দেববর্মা, আইএসসির অধ্যক্ষা ডক্টর রত্না রায় সহ বিশিষ্ট জনেরা। जो डिस्कशन सिर्फ हुआ है, जो जहां जहां बात करा है और पेपर्स प्रेजेंटेशन किए हैं, ये सब एक डॉक्यूमेंटेशन करके वो स्पीचेस वो इंस्टीट्यूशन को देना और इंडिविजुअली उनको सपोर्ट करने से वो उनके सोशल मीडिया में, उनके व्हाट्सएप ग्रुप में दिए तो ये क्या बात करे हैं, क्या क्या ये करे हैं, ये सब दूसरों को जो इधर नहीं आए उन लोगों को बोलने के लिए अच्छा होता है। जो स्कूल का अच्छा वातावरण है, पहले वो स्कूल ढूंढते हैं, तो वैसे ही अपने स्कूल में भी एक अच्छा वातावरण हो, बेसिक फैसिलिटीज हो, और जो बेसिक फैसिलिटीज है वो स्वच्छता से है या क्लीन है या नहीं, ये अपन ये करने का है।